오, 이쁘네요. 이야. 뭔데? 오, 예쁘죠? 이쁘게 나오네. 오. 요새 딱- 동영상으로 찍어야거든. 지금 찍고 있어. 번쩍. 지금 동영상으로 찍고 있어요. 아, 내 목소리도 들어가고 있네, 지금. 그럼 뭐. 네. 나 근호법이야. 그래서 찍어봐. 찍고 있어요. 아, 색깔 잘. 너무 예쁘다. 그러면 이제 귤을 굴 굽고 맛이 있습니다. 아주 맛있어. 조금 아까는 고구마를 굴맛이 맛있는 게, 귤맛이 맛있는 게. 두 가지 다. 귤도 맛있는데. 덮으면 더 그래, 더- 맛있는데. 그렇죠. 야, 근데 굴이 세긴 세다. 어우, 나 뜨겁다. 안 뜨겁나? 나 뜨거운데. 오. 우와. 우와. 이쁘다. 너무 예쁘다. 임생님, 저 바나나 이렇게 해 드셔보셨어요? 아니요, 그것도 이렇게 뭐야. 엄청 맛있어요. 아, 역시 삼겹살 수분은 구워 먹을 때 옆에다가 같이 딱 해놨다가 네. 이 해보면 엄청 이게 맛있어요. 구우면 단맛이 올라오는 거예요? 그거 같아. 맛있어. 그 그래요? 토마토 구운 밥 것처럼. 비슷해. 퍽퍽한 게 꼭 밥 먹는 거. 아. 고구마하고 밤하고 그 맛이야. 아. 밤 비슷한 맛이야. 과일을요? 아. 아, 뜨거. 과일을 신선해야 될 것 같은데. 아유, 오늘 덕분에 별거 다 해먹네. 네. 일기장도 적어놔야 되는 거야. 그러게요. 이 공치사를 조금 할 것 같으면 이 하부가 열심히 부를 때까지 알부를 만들어놓은 덕이다 생각하시기 바랍니다. 네. 화보 덕이지. 네. 화보 없으면 어떻게 됐겠어. 너무 이쁘게 잘 만들었어. 작품을 만드셨네, 작품. 사실은 이 나무 해다가 나나신 분이 누군지 모르겠는데 되겠고. 많이 썼네요, 진짜. 아까 이만큼 썼는데. 주변 민가가 없으니까 뭐라고 할 것도 아니고. 그게 또 중요하지. 주변으로부터 간섭을 안 받는다는 게. 좀 익은 것 같은데? 이거 불러 떨어지네. 우리 인생은 강화문 연가 같은 거 되게 좋아하시겠다. 이런 영화, 난 되게 좋아했었죠. 이런 영화 다 좋아했었죠. 익은 것 같지? 네. 그러니까? 네. 이거 생각보다 뜨겁다. 네. 이 안에 과즙들은. 피겠다 말했네. 감자 캐는 것 같네. 진짜 감사네. 감사해요. 뜨거 조심해. 생긴 것도 감사하다. 근데 그래서 감기라고 하셨습니까? 세상에 이런 또 쪼코가 나를 올리더라. 야, 대단하다. 저는 감동받았어요. 근데 틀린 말은 아닌 게 10년 아무나 하는 거 아닙니다. 저기 틀린 말은 아닌 게 예. 감자를 감저거든. 감저. 감자가요? 그래서 감자? 감자다. 사실 그 고구마가 내 젖자가 사실은 그 감자 젖자예요. 그래서 감저 그 고구마가 됐거든. 네. 근데 그 달단이에요. 감귤도 단 감자. 아. 달감자? 달감 그럼 옛날에도 그럼 제주도에 감귤이 있었지. 있던 걸로 이렇게 원래 있었어. 진상급이 된 건데 그러면은 그 김종필 씨가 이렇게 감귤 농장을 하게 된 거는 나는 외국에서 갖고 온 걸로 이렇게 알았는데 그게 아니라는 거잖아. 아, 우리 옛날부터 있었고 이제 그 품종이 외국에서 수입된 것도 있었지. 그리고 교배한 것도 있고. 그래서 개발을 한 거야. 이제 왜냐면 아무리 외국 거라더라도 그 지역에 토착화가 돼야 되거든. 몇 대 걸쳐서 이게 토착화 돼야 당분도 많아지고 병충해도 잘 살거든. 그런 토착화 과정을 거치지. 이게.
그러니까 사실은 감귤은 옛날부터 있었지만 지금하고 똑같은 감귤은 안 했던 거지. 당도가 떨어졌겠지. 무늬만 감귤이겠지. 그렇지는 않은가 봐. 맛있게 맛있었는 것 같은데 알 수가 없는 게야. 왜냐면 옛날 걸 아주 먹어보지 못했으니까. 추정할 뿐이지 다들. 근데 이제 실질적으로 그 역사 이렇게 보면은 예상외로 많이 그 우리가 스스로 그 폐기한 게 아무래도 이게 수분이 빠지니까 당도가 높아지니까 일단은 입은 즐거울게요. 그래. 아이고, 잘 깎여지네. 아, 잘 벗겨지는 게 좋네. 아, 요새는 다 좋은데 귤 껍질이 얇아진 대신에 이거 벗기기가 어려워. 맞아. 어? 맛있어. 델몬트예요? 와, 델몬트. 당도가 델몬트? 완전, 델몬트? 완전 당도가 엄청 높아졌다. 와. 와, 맛있는데요? 구운 당도가 감귤입니다. 아 이렇게 또 귤을 갖고 와서 이렇게 즐거움을 주신 우리 임장님 박수. 깍깍깍깍. 야, 진짜 다음에는- 맛있는데. 바나나를 좀 갖고 오세요. 바나나. 와, 알았죠? 와, 맛있네. 너무 맛있어요. 와. 원래 아, 귤이 따뜻하네. 맛있는 건가 봐. 맛있네요. 그냥 먹어도 맛있더라고. 원래, 그쵸. 예. 귤이 따뜻하게 데워진 거 처음 먹어본다. 그러니까 너무 되게 맛있어요. 맛있는데? 자, 이렇게. 아유, 감사합니다. 우와. 와, 진짜 맛있네. 아, 너무 많이 묻다. 아, 배불러. 배불러. 안 돼.